안녕하세요 갓세븐의 특별한 존재 유니콘 제이비라고 합니다 오늘따라 꾼이 참 도드라진데요? 알맞은 다가가진 못할게 사랑하지 못하게 해 1, 2, 3 1, 2, 3 2, 3 2, 4 2, 4 1, 2 1 1 Ohhhhh 누구와 으아아ality 에앗 으앗 으아아아아아아아아아악 으으윽 야아하지마 아니 vak 어어 어어 으oder 으으윽 구워 니하 다 보여! 롯데이 열심히 한다 잠깐만 이게 빵만 먹고 와요 안 돼! 안 돼! 쟤가! 고마워! 쟤가! 미친 군대의 후회함이 없지 25분동안 딱 하고 가자! 네 하고 가! 두근대 항상 응원해주시는 팬분들 정말 너무 감사하고요 그냥 뭔가 매번 진짜 고맙다고 아 피스 네 고맙다고 얘기를 하고 얘기를 해도 뭐 이게 이 방룡이야 이 방룡이야 이 방룡은 이 방룡이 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 여러분 축하해요 되세요 떨어지고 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 놀아 아니 미친 거 아니야 그 노일 밤이 되니까 12시 가득 안아 나 날 모르니까 아니 미친 거 아니야 밤이야 밤이 아니야 그 결과를 굿 Alright Just me and you party Alright Just me and you party 이 시각 세계였습니다. 섹시 이제 더 이상 가르치지 않아 나는 원래 I'm so sexy 섹시 내가 주변에 또 할 수 없어 나는 원래 I'm so sexy 섹시 나의 브런치 이 아이들 정말 이 아이들은 이 아이들 한글자막 by 한글자막 by 한글자막 by 한글검수 한글자막 by 한글검수 김유겸 내 방법 좀 쓴 거 한글검수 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 세상을 살다 이런 감정이 너무 좋아요 아... 달려가는 거야! 질투성이 안 남는 거야? 누가 됐어? 데뷔러 왔어? 엄마! 유치하긴 하지마 There's a moon like you There's a moon like you 항상 너 언제나 그렇게 날 보며 아름다운 미소를 지어줘 Baby, I like you